డాక్టర్ గారు, నా వయసు 40 సంవత్సరాలు. నాకు రాత్రులు ఎక్కువగా దగ్గొస్తుంది. పగటిపూట మామూలుగానే ఉంటున్నాను, కానీ రాత్రి మాత్రమే దగ్గొస్తుంది. ఇలా ఒక సమయంలోనే దగ్గు రావడానికి కారణాలేమై ఉంటాయి? నాకున్న సమస్యకు ఎలాంటి చికిత్స తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. రాత్రిపూట దగ్గు రావడానికి కామన్‌గా అలర్జిక్ కారణాలు ఉండే అవకాశాలు ఎక్కువ ఉంటాయి. కొన్నిసార్లు అసిడిటీ వల్ల కూడా అట్లా జరిగే అవకాశం ఉంటుంది. సో, మీకున్న లక్షణాలు ఇప్పుడు ఈ మధ్య అయినట్టుగా అయితే మనం బహుశా అసిడిటీ లాంటి వాటికి ప్రిఫరెన్స్ ఇవ్వచ్చు. ఎందుకంటే ఈ వయసులో కొంచెం ఇట్లాంటి ఇబ్బందులు ఎక్కువగా పొడసూపే అవకాశం ఉంటుంది. అవి ఏమైనా ఉన్నాయా అనేది ఒకసారి చెక్ చేయాలి. ఎందుకంటే మీరు పడుకున్నప్పుడు, పర్టికులర్లీ ఫ్లాట్గా పడుకున్నప్పుడు కడుపులోంచి యాసిడ్ రిఫ్లక్స్ జరిగి అది గొంతు వరకు వెళ్ళి ఆ గొంతులో ఇరిటేషన్ వల్ల, యాసిడ్ ఇరిటేషన్ వల్ల మీకు దగ్గు రావచ్చు. కొన్నిసార్లు యాసిడ్ మెల్లిగా విండ్ పైప్స్లోకి స్లిప్ అవ్వడం వల్ల కూడా కొంచెం అట్లాంటి దగ్గు వచ్చే అవకాశాలు ఉంటాయి. అండ్ పర్టికులర్లీ మీ బరువు కూడా ఎక్కువగా ఉంటే ఇట్లాంటి జరగడానికి ఛాన్సెస్ ఎక్కువ ఉంటాయి. రెండో కారణం అలర్జిక్, పర్టికులర్లీ నైట్ టైంలో ఈ వింటర్ సీజన్స్లో ఇన్ పర్టికులర్ చలి అది కొంచెం టెంపరేచర్స్ తగ్గడం వల్ల కూడా ఇట్లా నైట్ దగ్గు వచ్చే అవకాశాలు ఉండొచ్చు. సో దాన్ని కూడా మనం ఎవాల్యుయేట్ చేయాలి. సో కారణం అది అలర్జికా, లేదంటే ఈ అసిడిటీ వల్ల వచ్చిందా, లేదంటే ఇంకేమైనా కారణాలు ఉన్నాయా ఆ దగ్గు రావడానికి అనేది కొంచెం వర్కప్ చేసి ఎవాల్యుయేట్ చేయాల్సి ఉంటుంది. సో మీరు ఒకసారి పల్మనాలజిస్ట్ని విజిట్ చేస్తే అవసరమైన పరీక్షలు చేసి దాన్ని ఎస్టాబ్లిష్ చేసి దానికి సరైన ట్రీట్మెంట్ ఇవ్వడానికి వీలవుతుంది.